격렬 2단계 이 거점을 점령했다. 어드밴티지를 얻었군. 이 거점을 빼앗겼다. 이 거점을 점령했군. 거점 어드밴티지를 얻었다. 이 거점을 빼앗겼다. 일석이조! 이 거점을 점령했군. 거점 어드밴티지. 이 거점 어드밴티지. 저 Оно Diaz 2. 이 거점은 점령기 1. 이 거점은 점령기 2. 이루어진 sacrificing. 이 시각 세계였습니다. ㄷㄷ 에이커점을 점령했군. 파워플레이다. 그대로 밀어붙여. 적이 무너지고 있다. 워스타드가 적극적이었는데, 이 서버를 한 번 더 더 위치해. 워스타드가 적극적이며, 워스타드가 적극적이며, 여기가 한 번 더 더 위치를 하겠다. 이 거점을 빼앗겼다 이 거점을 점령했다 파워플레이더 그대로 밀어붙여 A 거점을 빼앗겼다 5분 남았다 그대로만 하라고 함께 싸우는 화력팀은 오래도록 함께 가지 전설이 늘어나는군 이 거점을 점령했고 파워플레이 베아 샀으니 잘 지켜보라고 보내주는 건isp ㄷㄷ 아멘